여기는 장흥 대덕 그 실리에 있는 개매기 체험장인데요. 그 7월에서 한 10월까지 행사가 열리는데 지금 코로나 때문에 여기도 지금 행사가 못 열리고 있습니다. 구독은 무료입니다. 구독 꼭 눌러주세요. 장관사이고요. 여기는 그 대문장군 장흥 수산물 입산장인데요. 아버지가 엄청 하네요. 우럭이 좀 같아요, 우럭이. 감성돔입니다, 감성돔. 여기는 그 정남진에 있는 해양 낚시공원인데, 시설이 참 잘 되어 있네요. 여기도 마찬가지로 코로나 때문에 개점 휴업 상태입니다. 휴업. 정남진 장흥 수산물 입하장에서 바라본 바다 풍경입니다. 여기가 전복양식 사이로 작업대가 들어가고 있습니다. 저 건너쪽은 고흥 쪽입니다. 고흥 쪽. 고흥 거금도 쪽. 나도 몰라, 여객선 안쪽이 노력도 항을 출발해갖고 지금 고흥 쪽 섬으로 가고 있습니다.